ไป สมในฉายา ก่อนเป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ท่านกำลังรับฟังสถานีวิทยุ เป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอาทิตย์ตี้ 21 เดือนกันยายน พุทธศักราช 2568 ซึ่งตรงกับเดือน 10 ใต้ เดือน 12 เหนือ แรม 14 ค่ำ ปี๋มะเสงงูเล็ก วันนี้เป๋นวันแรม 14 ค่ำ วันพูกนี้จะเป๋นวันเดือนดับเน่อ ญาติโยม เดือน 12 ดับ วันพรุ่งนี้ก็เป๋นวันพระวันศีลใหญ่ ก็เดือน 12 กำหนดกาละตี้เฮาได้ทำบุญสุนตานมันเป๋นระยะ 1 เดือน พรุ่งนี้เปิ้นก็จะเป๋นวันสุดท้ายของก๋านส่งเปตวิสัย ตี้ได้ปล่อยมาจากหม้อนรกหมกไหม้ มาฮับของกิ๋นของตานจากวงวานปี้น้องอันอยู่แห่งห้องและเมืองคน หมู่เฮาและต้านตังหลายก็ได้ทำบุญเปตพลีทาน คือทำบุญอุทิศหื้อแก่ญาติปี้น้องวงวาน สัมพันธวงศา ตี้เป๋นญาติก็มี ตี้บ่ใจ้ญาติก็มี หื้อได้ส่วนบุญส่วนกุศลในช่วงเดือน 12 มีก๋านตานข้าวสลากภัต ตานกั๊วข้าวขันข้าว ตานเตสน์ตานธรรม ก๋ำหนดเวลาวันพรุ่งนี้เป๋นเดือน 12 ดับละญาติโยม เดือน 12 ดับ ก็วันพรุ่งวันตี้ 23 นี้ก็จะเป๋นวันเดือนเกี่ยงออก เดือนเกี่ยงออก 1 ค่ำ เดือนเกี่ยงออก 1 ค่ำ ก็เดือนเกี่ยงเป็งนี่ก็จะออกพรรษาละญาติโยมนะ ถ้าแหมสักศีลสองศีล วันตี้ 25 นี่ วันตี้ 25 คณะสงฆ์ และก็หลวงพ่อก็จะได้เดินทางไปแสดงมุทิตาสักการะในก๋านทำบุญอายุวัฒนมงคลของครูบาสาม วัดหัวควง จังหวัดเจียงตุง ประเทศเมียนมานะ ญาติโยม จะเดินทางวันตี้ 25 ขึ้น 3 ค่ำ เดือน 11 แล้วก็จะไปนอนตี้เมืองเชียงตุงสองคืน คืนวันตี้ 25 คืนวันตี้ 26 วันตี้ 27 นี่เป๋นก๋านกำหนดงานทำบุญในงานอายุวัฒนมงคลของครูบาสาม อายุ 90 ปี๋ เยียะ 90 ปี๋ สมเด็จอาชญาธรรมก็ดี ครูบาสามก็ดี และพระเถระในเชียงตุง ก็ไปมาหาสู่กับตางเมืองไทยเฮาเนี่ยนะ เป๋นอาจิณประจ๋ำ โดยเฉพาะอย่างยิ่งเมืองฝาง เมืองฝางมีกิ๋นมีตานมีงาน ก็ได้อาราธนานิมนต์ครูบาอาจ๋ารย์ เปิ้นได้มาร่วมกิจกรรมงานของอำเภอฝาง โดยเฉพาะอย่างยิ่งตี้เฮาได้เฉลิมฉลององค์พระใหญ่ องค์พระใหญ่ตี้บนวัดพระธาตุศรีมหาโพธิ์ตะโปธาราม องค์พระใหญ่ประจ๋ำอำเภอฝางตี้ตำบลโป่งน้ำร้อน เฮาได้ฉลองพระใหญ่ก็ได้นิมนต์สมเด็จอาชญาธรรม ครูบาสาม ครูบาหลายต๋นหลายองค์ ได้มากั๋นนัก ต๋อนนั้นนะ ป้อออกแม่ออก ศรัทธาญาติโยมก็มานอนแฮมแก๋มมื้อ และก็โดยเฉพาะอย่างยิ่ง แม่ออกหอม ซึ่งเป๋นแม่ออกของหลวงพ่อ ก็ได้มาตั้งโรงทาน ตั้งโรงทาน ณ ตี้ปู๊นน่ะ วัดพระธาตุศรีมหาโพธิ์ เมื่อฉลองพระใหญ่ โรงทานนั้นก็เป๋นโรงทานข้าวซอยก๋วยเตี๋ยว ข้าวซอยก๋วยเตี๋ยวของปี้น้องเมืองเชียงตุง ญาติโยมเฮาก็ได้ปะได้ปบเปิ้น ได้สัมผัสได้จ้วยไปมาหาสู่กั๋น แล้วก็เปิ้นมีกิ๋นมีตานมีงานเกิดขึ้น ก็จะต้องไปตอบแตน ไปตอบแตนฮู้จักมักคุ้นกั๋นกับครูบาอาจ๋ารย์และศรัทธาญาติโยมเป๋นอย่างดี เพราะว่าภาษาเนี่ย เปิ้นเป๋นภาษาไตขืน ไตขืนนี่ก็ใจ๊ภาษาแบบปื๊นเมืองล้านนาเฮาเนี่ยนะ มีตั๋วหนังสือเขียนตั๋วเมือง ตั๋วเมือง ตั๋วหนังสือเขียนเปิ้นก็เป๋นตั๋วเมือง เป๋นอ่านธรรมอ่านหยังตวยกั๋นได้ แล้วก็วัฒนธรรมประเพณีก็ใก้เคียงกั๋นนะ ญาติโยมนี่ก็แจ้งศรัทธาญาติโยมต้านสาธุชนตังหลายได้ฮับทราบ ว่าวันตี้ 25 นี่เวลาสัก 5 โมง 5 โมงเกิ่งก็จะเริ่มออกเดินทางละนะ แต่บ่ได้จวนญาติโยมไปไหนเน่อ เพราะว่าญาติโยมบ่สะดวกนะ บ่สะดวก มันไปเวยมาเวย ไปบ่หลายคืนนะ ไปก็ช่วงนี้ก็เป๋นช่วงหน้าฝน เป๋นฝนตก ถนนหนตางก็บ่ดี ถ้าไปจวนคนนั้นคนนี้ก็จะจ่มหำละนะ จ่ม ญาติโยมจั้งจ่มนะ โอ้ หนตางบ่ดีหลวงป้อ ถนนโยกเยก เจ็บเอว เจ็บแข้ง เจ็บขา ถ้าใจ๋บ่เถิงนี่บ่ต้องไปเนาะ ถ้าใจ๋เถิงนี่ไปเถิงได้เถิงกั๋น เพราะว่าคนเฮาถ้าใจ๋เถิงนี่เถิงได้เถิงกั๋น อันนี้ก็แจ้งญาติโยมต้านสาธุชนไปเฉพาะครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้เปิ้นนิมนต์มา ก็จะได้ไปร่วมอนุโมทนา วันนี้วันตี้ 22 วันอาทิตย์ วันนี้วันตี้ 21 วันอาทิตย์ ญาติโยม วันอาทิตย์วันนี้ 21 กันยายน ก็มีก๋านทำบุญตานข้าวสลากภัตนะ ตี้วัด ปันนารามต้นหนุน วัดอาจ๋ารย์จาย หรือพระครูอาจ๋ารย์จายตี้วัดต้นหนุน พระครูวิสุทธิธรรมรักษ์ ก็มีก๋านทำบุญอุทิศส่วนกุศลหื้อแก่ครูบาอาจ๋ารย์ ป้อแม่ญาติกา บรรพชนตังหลายนะ ตี้วัดต้นหนุน ใผว่างใก้อยู่ฮิมก็ไปร่วมทำบุญสุนตานตวยกั๋น แต่วันนี้หลวงพ่อก็จะไปร่วมทำบุญตี้วัดต้นหนุน ไปฉันเพลตี้หั้น วันนี้วันอาทิตย์ ญาติโยมวันอาทิตย์ บ่จ้างไปตังใดก็อยู่บ้านนะ อยู่บ้าน เฝ้าบ้านเฝ้าจอง เก็บกวาดสะอาดเช็ดถู บ้านจองของเฮาหื้อสะอาดสะอ้าน แล้วก็เอาวิทยุมาเปิดนะ ญาติโยม เปิดฟังธรรมะจากสถานีวิทยุชุมชนคณะสงฆ์อำเภอฝาง วันนี้เปิ้นจะเปิดซอนะ ญาติโยมนะ ซอนี่เป๋นวัฒนธรรมประเพณีก๋านฟังของล้านนาเฮา ล้านนาเฮาเนี่ยเป๋นภาษาปื๊นเมืองขับขานด้วยเสียงปี่ เสียงซอ เปิ้นจะฮ่ำ จ้างซอเนี่ยเปิ้นจะฮ่ำก๋านฮ่ำงาน ฮ่ำจารีตประเพณี ฮ่ำประเพณี ซอประวัติครูบา ซอประวัติศีลห้า ซออะหยังต่างๆ เอามาสาธยายหื้อต้านตังหลายได้ฮับทราบฮับฟัง สมัยก่อน สมัยป้ออุ๊ยแม่อุ๊ย ป้อแม่ของหลวงพ่อเนี่ย เปิ้นชอบฟังซอนะ ชอบฟังซอ โดยเฉพาะแม่อุ๊ยป้อ แม่อุ๊ยป้อแม่ของหลวงพ่อก็ บ่ว่าซอตี้ไหนไป เปิ้นไป เปิ้นมาฟังซอ บ่หื้อเปิ้นฟังจ๋นค่ำแล้วก็ปากั๋นไปฮับ บางทีก็เตียวกั๋นไป อย่างต๋ามใก้ต๋ามฮิมนี่ก็เตียวกั๋นไป เป๋นหมู่ก๋างจ้องแดงเหีย แต่ก่อนซอนี่เปิ้นซอกู้ บ่ใจ้ซอตลกปกฮา บ่ใจ้ซอสตริง ซอสตริงนี่เอาปี่เอาก๋องอะหยังมาผสมกั๋น คนเฒ่าแต่ก่อนเปิ้นฟังแต๊ๆ ฟังเสียงซอ เสียงขับขาน มันซึ้ง มันซึ้ง มันม่วน มันทำหื้อเกิดความปีตินะ อาตมาก็เอาซอ ไปซอปอดหื้อแม่อุ๊ยฟังตี้บ้านสันป่าคานี่หลายครั้ง โดยเฉพาะอย่างยิ่งก็คือตี้คุ้นเคยกั๋นก็คือคุณเรวัต รันจวน เรวัต รันจวนนี่เอามาซอตี้วัดสันเวียงมูล จะต้องไปแวะซอหื้อแม่อุ๊ยฟัง แม่อุ๊ยฟังซอ ฟังเข้าฟังเข้า ยกมือขวาหื้อเป๋นจังหวะจังหวะ เดี๋ยวก็น้ำต๋าไหล โอ้ ซึ้งวะ ญาติโยมเนี่ย ซึ้ง ซึ้งในก๋านฟังขับขานเสียงซอ เสียงปี่ เสียงแน เป๋นก๋านย้อนระลึกเถิงป้อแม่สัมพันธวงศาก่อนก๋านโบราณ เฮาบ่มีเสียงเพลงเสียงหยังอย่างในสมัยปัจจุบัน แต่ก่อนเอาเสียงซอ ต๋อนตี้หลวงพ่อเป๊กเป๋นตุ๊เจ้าปี๋ 2516 อะ ญาติโยมนะ เป๊กตี้วัดพระบาทเนี่ย แต่เปิ้นก็เอาซอไปซอตี้วัดสันป่าคา ซอตี้บ้านแม่อุ๊ย ต๋อนนั้นก็เป๋น มีเครื่องเสียงละ เครื่องเสียงเปิ้นใจ๊เครื่องปั่น แล้วไปซอก๋างบ้านก๋างจอง โอ้ เปิ้นม่วน เปิ้นมัน ปีติเกิดขึ้นนะ ญาติโยมนะ อันนี้หลวงพ่อก็ชอบฟังซอเนี่ย ชอบฟัง เตี้ยไปมีอัดลงในยูทูบ ลงหยัง เปิดฟังซอ ป้อแก้วตาไหล ป้อศรีมาเนี่ย จันติ๊บ จันติ๊บสามหลัง แม่บัวซ้อน ถนอมบุญ เนี่ยฟัง เมื่อหลวงพ่อบวชเป๋นสามเณร ตี้วัดศรีบุญเรืองแม่ฮ้าง ต๋อนนั้นอายุได้ 12 ปี๋ บวชเป๋นสามเณร มีป้อ 40,000 แม่บัวคำ ไวยเจริญ เป๋นป้อออก พร้อมกับนายพัด นายพัดนี่ต๋ายไปละนะ เป๋นกู้บวช น้อยพัดนะ เป๋นกู้บวช เปิ้นเอาซอป้อจันติ๊บกับแม่บัวซอนี่มาเป๋นคนซอฮ่ำเนี่ย ญาติโยม ต๋อนนั้นก็ได้ขี่คอเปิ้นเน่อ ขี่คอเป๋นลูกแก้ว เอ้า ลูกแก้ว ยังมีฮะ มีรูปถ่าย ถ่ายไว้เป๋นตี้ระลึก ต๋อนเฮาบวชเป๋นสามเณร โอ้ เอาลูกแก้วแห่ขึ้นล่องขึ้นล่อง ซอแต่ก่อนนี่มันจ้างแตกกั๋น ญาติโยม แตกกั๋นยะ แตกปอยเนี่ยกะ ปอยคนไปฟังซอนี่ คนใส่เหล้ากั๋นหั้นน่ะ กิ๋นเหล้ากิ๋นยาโห่กั๋นเป๋นตั๊กเป๋นตั๊ก ถ้าซอกั๋น เรื่องของก๋านอู้ก๋านจ๋าเกี้ยวพาราสี ระหว่างคู่ซอเนี่ย มันเถิงใจ๋ มันเถิงใจ๋ คนผู้ฟังก็ตบมือ ตบมือแล้วก็เข้าใก้ผามซอ เกาะผามซอ แล้วก็ย่ำตี๋นกั๋นเนี่ยกะ ย่ำตี๋นแล้วก็แตกหมู่ละ แตกหมู่ล่ม ล่ม ล่ม เออ แม่ก๊าแม่ขาย ขายอ้อยซ้อมขายหยังก็ล่ม ล่ม ล่ม เป๊ะกั๋น แล้วก็บ่มีเรื่องหยังเน่อ แต่ก่อนนี่ถ้าแตกหมู่แตกจุมกั๋น เปิ้นก็หายละ ตี๋ละกุยหมู่นะ ตี๋ละกุยหมู่เนี่ย ตี๋เอาตังหน้าเป๋นไปโล เปิ้นบ่ย้อนหลัง ตี๋เอาละกุยใส่กั๋นเนี่ย โบ๊ะบะ โบ๊ะบะ นะ เออ อันนี้เป๋นซอ แล้วก็แตก ปอยหลวง ปอยน้อย แตกหมู่ แตกกั๋น แตกกั๋นนี่ก็คือทำร้ายซึ่งกั๋นและกั๋น บ้านเหนือบ้านใต้ เอาละกุยบ่ดายเนี่ย ตี๋กั๋น ปอยแตก ปอยแตก ปอยซอ นี่แต่ก่อนโบราณมาเถิงปัจจุบันนี่ก็สืบสานกั๋นมา แต่เสียงปี่เสียงซอเนี่ยก็ยังมีอยู่เน่อ บ่ล้าสมัย เปิดหื้อแก่ป้อแม่ปี้น้องศรัทธาได้ฟังไปทุกวันศีล ทุกวันพระ ทุกวันอาทิตย์ ญาติโยม อย่างวันอาทิตย์วันนี้เฮาก็ฟังซอบ่ไปไหน เปิดเสียงปี่เสียงซอ นั่งฟังก็ได้ นอนฟังก็ได้ ผู้เฒ่าผู้แก่ อายุขัย 70 80 แล้วบ่จ้างไปตี้ไหนเน่อ นอกจากลูกหลานจะปาไป บางทีลูกหลานว่างก๋านว่างงาน เปิ้นก็เอาจอน เอารถมาจอนไป ป้อแม่อุ๊ย ไปแอ่วห้าง เออ ห้างตี้ไหน ก็ห้างตี้มันเย็นๆ น่ะกะ บิ๊กซี โลตัสเนี่ย เออ คนเฒ่าบ่เกยไปก็จูงเปิ้นไปแอ่ว ไปนั่งกิ๋นอาหาร นั่งกิ๋นก๋วยเตี๋ยว นั่งกิ๋นข้าวซอย เออ ลูกหลานจ้างปาไป แต่เปิ้นก็บ่สนใจ๋เต้าใด แต่เอาใจ๋ลูกใจ๋หลาน ไปนั่งกิ๋นก๋วยเตี๋ยว นั่งกิ๋นข้าวซอย แล้วไปซื้อถุงเท้า ซื้อผ้า ตั๋วผ้าห่ม ซื้อผ้าตุ้ม ซื้อหมวกอุ่น เนี่ย ใก้หน้าหนาวมาแล้วก็ปาเอาป้อเอาแม่ไป เออ นี่เป๋นก๋านแสดงออกซึ่งความรู้รักกตัญญู เปิ้นไปเปิดหู เปิดต๋า ได้ไปรีแลกซ์ กำว่ารีแลกซ์นี่เป๋นภาษาอังกฤษนะ ไปผ่อนคลายนะ รีแลกซ์คือไปผ่อนคลาย เพราะฉะนั้นญาติโยมท่านตังหลาย เฮามีป้อมีแม่ยังมีชีวิตอยู่ ก็อยู่ใก้ อยู่ใก้เปิ้น อาตมาต๋อนตี้แม่ยังมีชีวิตอยู่นี่นะ มักจะซื้อของกิ๋น อาหารก๋านกิ๋นเข้าไป เช่นอย่างว่า ไก่ย่างนี่เนาะ ไก่ย่างห้าดาวนี่ เอาไปตำ ไปสู่ตังหน้า นั่งโต๊ะต่ำ โต๊ะต่ำ แล้วก็เอาของกิ๋นไปดาหื้อเปิ้นได้กิ๋น นี่ไก่ย่างห้าดาวนะ แม่อุ๊ยลองจิมลองกิ๋น เปิ้นก็กิ๋นบ่ดาย กิ๋นบ่ดาย กิ๋นเอาใจ๋ เออ บางครั้งบางคราวเปิ้นก็เยียะกิ๋นไว้ถ้าเนี่ย คนเฒ่านะ เยียะกิ๋นไว้ถ้าตี้บ้าน แล้วก็หื้อเขาใจ๊โทรศัพท์มาบอก วันนี้แม่เปิ้นเยียะกิ๋นไว้ถ้าเน่อ เออ เฮาก็ว่า โอ้ บ่ได้ไป ติดงานเนี่ย เออ เปิ้นว่า โอ้ เปิ้นว่าเสียความตั้งใจ๋ เสียความรู้สึก คนเฒ่า เออ นี่ต้องเอาใจ๋กั๋นเน่อ ญาติโยม แม่อุ๊ยป้อมหิงสาเนี่ย แม่อาตมาเสียชีวิตอายุ 92 ปี๋ 92 ปี๋ ป้อเสียชีวิตอายุหนุ่ม 67 ปี๋ แต่เฮาก็ได้ดูแลผ่อกอย ตี้เปิ้นตุ๊กข์เปิ้นยากเปิ้นลำบาก เลี้ยงลูกเลี้ยงเต้าห้าหกเจ็ดคน ผ่านป๊นไป เปิ้นไปอยู่สุคติโลกสวรรค์ละ ญาติโยมส่งเสริมเปิ้นเน่อไปสู่สุคติโลกสวรรค์ อันนี้ก็เรื่องจิปาถะนานาสาระ อู้จ๋าหื้อศรัทธาญาติโยม ต้านสาธุชนได้ฟัง วันนี้ก็จะฝากธรรมะ ธรรมะ เปื้อเป๋นคติเสียนใจ๋หื้อแก่ศรัทธาญาติโยม ได้นำไปประพฤติปฏิบัติ วันนี้เอาเรื่องสมาธิกถา สมาธิกถานี่ สมาธินี่มีสองนะญาติโยม พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก เล่มตี้ 1/39 หน้า 91 ได้ตรัสเป๋นภาษาบาลีตี้เปิ้นบันทึกไว้ว่าดังนี้ อติวิโท สมาธีติ อาวิคคปรัคคมเนนะ ตาวะ เอกวิโท อุปจารปนา วเสนะ ทุวิโท แปลว่า ถามว่าสมาธิมีเท่าไร ตอบว่า เมื่อโดยลักษณะมีความไม่ฟุ้งซ่านของจิต สมาธิมีอย่างเดียว และสมาธิมีสองอย่าง คืออุปจารสมาธิหนึ่ง อัปปนาสมาธิหนึ่ง รวมความแล้วเฮาไปนั่งเจริญภาวนาเนี่ย เพื่อจะหื้อเกิดมีจิตใจ๋ตั้งมั่นสมาธินะ ญาติโยมจ๋ำไว้เน่อ สมาธิมีสองอย่าง คืออุปจารสมาธิ คือมันสงบนะ มันสงบแต่เฉียดเฉียดไป เดี๋ยวก็สงบ เดี๋ยวก็ฟุ้งซ่านขึ้นมา เรียกว่าอุปจารสมาธินะ เป๋นก๋านสงบเฉียดเฉียดไป แล้วก็สมาธิแหมประเภทนึ่ง อัปปนาสมาธิ สมาธิดิ่งลงชัดเจน จิตใจ๋สงบนะ สมาธิเฉียดเฉียด สมาธิดิ่งลง อุปจารสมาธิ สมาธิเป๋นตี้เฉียดเฉียด อัปปนาสมาธิ สมาธิแน่วแน่ เวลาเฮาไปประพฤติปฏิบัติธรรม ก๋านตี้เฮาจะมีสมาธิก็ต้องอาศัยสติ สติแปลว่าความระลึกได้นะ ครูบาอาจ๋ารย์ก็จะนำว่า ญาติโยม เถิงเวลาประพฤติปฏิบัติธรรม เฮามานั่งเจริญภาวนาก่อนนะ เจริญสมาธิเนี่ย บ่ใจ้ว่ามานั่งสมาธิ บ่ใจ้ สมาธิยังบ่เกิดเตื้อ มาประพฤติปฏิบัติธรรม เปื้อฝึกสติ นั่งขัดสมาธิ เอาเท้าขวาทับเท้าซ้าย มือขวาทับมือซ้าย หงายมือขึ้น เอาหัวแม่มือชนกั๋น หลับต๋างับปาก หายใจ๋เข้าออกฮู้ หายใจ๋เข้าพุท หายใจ๋ออกโธ หายใจ๋เข้าท้องพองพองหนอ หายใจ๋ออกท้องยุบยุบหนอเนี่ย ก๋ำหนดตี้ลมหายใจ๋ เมื่อลมหายใจ๋นิ่งแล้ว สมาธิมันจะเกิด สมาธิความตั้งใจ๋มั่นนี่เกิด บางทีก็เป๋นก๋านเฉียดเฉียด มันบ่นิ่งบ่ถาวร ถ้านิ่งถาวรไปเรียกว่าอุปจารสมาธิ สมาธิแน่วแน่นิ่ง เมื่อมีสมาธิตั้งมั่นแล้วก็ยกสมาธิความจิตใจ๋ตั้งมั่นขึ้นเป๋นวิปัสสนา วิปัสสนาคือก๋านฮู้แจ้งหันจริงในสังขาร ในก๋องทุกข์ สังขารก็คือร่างก๋ายจิตใจ๋เฮาเนี่ย เฮาจะฮู้ว่าในสังขาร ฮู้เถิงรูป ฮู้เถิงรูป ซึ่งประกอบด้วยธาตุสี่ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม ฮู้เถิงนาม ฮู้เถิงจิตใจ๋ คือเกิดเวทนา สัญญา สังขาร วิญญาณ เนี่ย พิจารณาเถิงขันธ์ห้าทะลุปรุโปร่งเนี่ย เป๋นก๋านดูรูปดูนาม แยกรูปแยกนามออกเนี่ย เป้าหมายอยู่ตี้หั้น ญาติโยม บ่ใจ้ว่านั่งสมาธิเกิดปัญญาเปื้อจะหาเลขหวย เปื้อจะหาอันนั้นนี่บ่ใจ้ คือต้องก๋านดูขันธ์ห้าเฮาเนี่ยนะ ขันธ์ห้าคือรูป เวทนา สัญญา สังขาร รูปก็คือธาตุสี่ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม นามก็คือจิตใจ๋เฮาเนี่ยเป๋นเวทนา สัญญา สังขาร วิญญาณ มีความรู้สึกนึกคิด นี่ฝากไว้ญาติโยมท่านสาธุชนตังหลาย เป๋นข้อคิดว่าเรื่องสมาธิเนี่ยเป๋นเรื่องสำคัญ เป๋นหัวใจ๋ของก๋านประพฤติปฏิบัติธรรม ถ้าใผมีสมาธิดี มีความตั้งมั่นแบบชั่วครั้งชั่วคราว หรือดิ่งลงไปเนี่ย คนนั้นก็จะหันตั๋วเอง หันตั๋วเก่า หันธาตุสี่ขันธ์ห้า อย่างนี้เป๋นต้น เอาละ วันนี้ได้มาร่วมในก๋านฟังธรรมะ แล้วก็มีเจ้าภาพ เจ้าภาพ เจ้าศรัทธา สร้างกุฏิสงฆ์ กุฏิสงฆ์ มีตุ๊ปี้พัด ร่วมสร้างกุฏิสงฆ์ 10,000 บาท ตุ๊ปี้พัดนี่ก็คือพระลูกพระเณรในวัดพระบาทอุดมเนี่ย ท่านก็เป๋นเลขาดูแลจ้วยหลวงพ่อทุกอย่างนะ เป๋นเก๊าเป๋นกั๋น ได้ฮับจากญาติโยมมาก็ฮอม 10,000 บาท แล้วก็เจ้าภาพเก้าอี้ มีนางปิยชัด ปินตา นึ่งตั๋ว 220 บาท นายธีรศักดิ์ ขลัง นึ่งตั๋ว 220 บาท แล้วก็แม่มีชัย พิญโญภาส นึ่งตั๋ว 220 บาท อันนี้จากปางปอยปู้นเน่อ เป๋นเจ้าภาพเจ้าศรัทธา โมทนาสาธุ ได้ร่วมสร้างเก้าอี้ ได้ร่วมสร้าง เป๋นค่าน้ำค่าไฟ แม่มีพิญโญภาส สถานีวิทยุ 100 บาท แล้วก็แม่อี่นามจ้อย ปางปอย ค่าไฟฟ้า 20 บาท แม่อี่นามจ้อย ปางปอย พร้อมด้วยลูกหลาน ร่วมสร้างกุฏิสงฆ์ 20 บาท โมทนาสาธุ เอาละญาติโยม ได้จบท่อเลย ขบวนความในก๋านฟังธรรมะวันอาทิตย์วันนี้ เบิดเฮาก็ตั้งอกตั้งใจ๋ อยู่บ้านอยู่จอง เปิดวิทยุฟังซอฟังธรรมะเป๋นลำดับต่อไป โอกาสนี้รายก๋านธรรมะประทีปส่องตาง ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร